소녀는 소리가 하고 싶은디요. 소리꾼이 되야겠어요. 그놈의 계집팔자. 아니, 기집은 왜 소리를 하면 안 되는디요? 지도 목구녕이 있는디? 알아요. 지가 천한 기집이라서 안 된다는 거. 근데 사내가 기집보다 난 게 뭐다요? 지 아비는 얼마나 잘난 사내놈인지 어미가 저를 갖자마자 도망쳐 불고 지 어미는 핏덩이 하나 살려보겠다고 목구멍이 포도청이라 지를 먹여 살리다 황천길로 떠나버렸는데 기집 주제 입에 풀칠만 하고 살 수 있으면 품을 팔든 몸뚱이를 팔든 뭐라도 가리지 않고 해야겠지. 소리가 하고 싶은 걸 너무 하고 싶은 걸 지우고 어쩌라고요. 그냥 내려보냅시다. 들려주고 싶었습니다. 사람들한테 엄마한테. 소인의 제자는 그동안 보아왔던 소리꾼들과는 다르옵니다. 그 아이의 소리는 사람의 마음을 움직입니다. 허나 그 아이는 계집이옵니다. 소리를 할 수 없는 운명이옵니다. 아래옵기 황송하오나 조선 최고의 김영창신 대감께서 그 아이의 소리를 들어주시길 간곡히 바라나이다.